คนที่เว้า พูดตามความจริงกับคนที่พูดตามความเชื่อต่างกันเด้อ คนที่มีแต่ความเชื่อแต่ว่าทันได้เห็นความจริง สิแสดงอารมณ์ความรู้สึกในความเชื่อ แล้วก็เว้าชักจูงชักชวน เพื่อให้เห็นคล้อยตามตัวเองเด้อ คนละเรื่องกันเด้อกับคนที่พูดไปตามความจริง คนที่พูดไปตามความจริง แจกแจงรายละเอียด บ่เข้าข้าง บ่ลำเอียง บ่โน้มน้าวพร้อมเด้ มีแต่เว้าแบบพูดให้ฟัง ไม่ได้พูดให้เชื่อ แต่เป็นความจริง ต่างกันเด้อ นั่นแหละ หลายๆ อย่างที่พวกเฮาบ่ทันได้เข้าถึงความจริง บ่ทันได้เข้าถึงธรรม ถ้าเข้าถึงธรรม รู้แจ้งธรรมแล้ว จั่งสิเรียกว่า จิตกับพุทธะคือสิ่งเดียวกัน ว่า จั่งเอิ้นว่าพุทธศาสนา หนทางนี้ต้องเดินตามความเป็นจริง เมื่อรู้แจ้งตามความจริงแล้ว จึงเรียกว่าเป็นผู้รู้ เรียกว่าพุทธศาสนา นั่น คำว่าพุทธะเนี่ยไว้ทีหลังคำว่าธรรมเด้ ศาสนาพุทธเนี่ย ศาสนาแปลว่าหนทางเดิน ทางเดินนะ ทางเดินเพื่อให้เข้าถึงความรู้ที่จริง ความเป็นจริง เรียกว่าพุทธะ ศาสนาพุทธ นั่นแหละ จึงบอกว่า คำว่าธรรมคือความจริงของสิ่งทั้งหลายทั้งปวงนั่นเอง หลายอย่างที่พวกเฮาบ่ทันได้เข้าถึงความจริง มีความตื้นลึกหนาบาง หยาบละเอียด หยาบปานกลางละเอียดต่างกันอยู่เด้อ จั่งซี้ เขาเว้ากันว่าอุทิศบุญบ่ถึงผู้นั้น บ่ถึงผู้นี้ บ่เป็นแบบนั้น บ่เป็นแบบนี้ ถ้าคนที่เข้าถึงความจริงแล้ว ก็สิเอาความจริงนั่นแหละออกมาเว้า แต่ว่าผู้ทันได้เข้าถึงความจริง อย่างว่า แม้ขนาดว่าพระอรหันต์ก็มีความสามารถไม่เท่าเทียมกันเด้อ มีความรู้ที่แตกต่างกันอยู่ มีความเสมอกันตรงที่ว่าละอาสวะ บ่มีอารมณ์ความยินดีพอใจกับสิ่งใดสิ่งหนึ่งแล้ว แต่ว่าความสามารถต่างกันอยู่ ปฏิสัมภิทาญาณจั่งซี้ เหนือกว่าหมู่อยู่แล้ว ในเรื่องของอรหันต์ อภิญญาหกก็ยังต่ำกว่า วิชาสาม แล้วก็สุขวิปัสสกะ บ่ฮู้จักหยัง บ่เห็นหยัง เห็นแต่ตัวเองว่าบ่มีอารมณ์ความรู้สึก มีความยินดีพอใจกับสิ่งใดสิ่งหนึ่ง สิ่งทั้งหลายทั้งปวงแล้ว ก็ว่า นั่นแหละ เป็นจั่งซั้น หลายๆ คนที่ บัดนี้ในพระไตรปิฎก สมมุติว่าเว้าเรื่องว่า พวกเปรตที่ยังจดจำ จื่อจำลูกเจ้าของได้ มีบ่ แล้วก็ลูกที่เป็นพ่อ ที่เป็นพระในพุทธศาสนานี่ สามารถซอยพ่อซอยแม่ หรือบุคคลผู้ใดผู้หนึ่ง ขึ้นจากนรกได้เลยล่ะ มีบ่ มี แต่ที่ว่าในพระไตรปิฎกเลย คือพระสารีบุตร ยกตัวอย่างจากอุลัมพนสูตร คือพระโมคคัลลาช่วยมารดาขึ้นจากนรก พระสารีบุตรด้วยนะ เปรตตนหนึ่งอยู่ในระหว่างลำธาร ลืมชื่อละ ห้วยตัวนั้นก็เลย มีภิกษุ 30 องค์กำลังข้ามห้วยมา ถามว่า พระคุณเจ้าเห็นลูกชายผู้ข้าบ่ แล้วเบิ่งแล้วมีแต่หนังหุ้มกระดูก ไผเป็นลูกชายเจ้า เอ้า ในสมัยนี้ทุกคนทั้งหลายเอิ้นว่าพระธรรมเสนาบดีสารีบุตรนั่นเด้ ซั่น ก็เลยว่าผู้ข้านี่เป็นแม่ของเพิ่นในอัตภาพที่ 100 ชาติที่แล้ว เบิ่งดูนั่น 100 ชาติที่แล้วเด้ นั่นแหละ อันหมู่ภิกษุเหล่านั้นก็ไปเห็นพระสารีบุตรว่า ผู้ข้าเห็นเปรตตนหนึ่ง ผอมแห้ง เหลือแต่หนังหุ้มกระดูกเลย ได้อ้างว่าเป็นมารดาของท่านในอัตภาพที่ 100 เพิ่นก็ลิ้วมาเลย มาโดยฤทธิ์ มาเบิ่งหรอ เพิ่นก็ระลึกได้เนาะ ก็โอ้ แม่นอีหลี ก็ตักน้ำให้กิน เที่ยวตัก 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 ก็เลยว่า แม่อิ่มหรือยัง ยัง อย่าว่าแต่อิ่มเลยลูกเอ๋ย แต่ว่าร่วงลงไปนำคอเพียงแค่หยดน้ำหนึ่งก็บ่มี แค่หยาดฝนเดียวก็ไม่มี เพิ่นจั่งยังความสลดใจ นั่นแหละ หลายองค์อยู่เด้ ถ้าเฮามาเว้า เฮาก็อ่านจากหนังสือประวัติหลวงปู่จันทา ถาวโร พิจิตร เพิ่นก็ซอยแม่เพิ่นขึ้นจากนรกได้คือกัน นะว่า อยู่ในโลลุวานรก นรกนั่นเย็น นรกเลือดเย็นพวกนั้น พวกบาปบริสุทธิ์ เอิ้นว่านรกเลือดเย็น อาจสิฆ่าสัตว์แบบโหดเหี้ยมอำมหิต บ่ฮู้ว่าเจ้าของว่าเฮ็ดบาปดอก คือมันเฮ็ดกินแบบลักษณะที่ว่ากินเพื่อความเมามัน ตัวอย่างคือพวกเฮานั่นแหละ ซื้อจิ้งหรีดมาคั่วกินในนานะ หรือไปหาจิ้งหรีดขี้ปมมาคั่วกินในนานะ ลักษณะนั้นนะ กินเพื่อความเมามัน หรือพวกที่ว่าฆ่าสัตว์มาเป็นกับแกล้มเหล้า ฆ่าเป็ดฆ่าไก่มาต้มแกล้มเหล้านะ ย่างปลาแกล้มเหล้า ย่างหมูนาเฮา ซี้นะ อันนี้เอิ้นว่าเพื่อความเมามันเด้ บ่ได้แม่นว่าด้วยความจำเป็น เพราะบ่แม่นได้กินเพื่อว่ายังอัตภาพให้เป็นไป เพื่อความอยู่ได้อยู่รอดซื่อๆ อันนั้นมันเลยนะ นี่เอิ้นพวกบาปบริสุทธิ์ บ่เข้าใจว่ามันเป็นบาป เลยเอิ้นว่าจั่งซี้ซื่อดอก เปรียบเทียบ จั่งว่า เป็นในพระไตรปิฎกมีบ่ ที่ว่าซอยแม่จากนรก มี เห็นบ่ล่ะ จั่งซั้นล่ะเว้ย ในอุลัมพนสูตรน่ะ ไปศึกษาเอาตั๊ว บางประเภท บางพวกว่าอุทิศบุญไม่ได้ มันเอาให้กันไม่ได้ คำว่าบุญนี่อย่าเพิ่งรวมยอดว่าเป็นลักษณะความสงบอันถึงที่สุด บุญคือความสงบเย็น มันก็เป็นชนิดอาหาร อาหารของหมู่สัตว์แต่ละอันแต่ละอย่างไม่เหมือนกัน ก็สิคืออาหารงัวอาหารควายมันก็กินหญ้ากินฮำหนึ่ง กินข้าวมันก็กินอยู่ แต่ว่ามันบ่กินสัตว์ แต่ว่านี่อาหารหมาเด้ อาหารเสือเด้ มันกินสัตว์ จั่งซี้นะ มันเลยความต่าง จั่งซั้นตั๊ว อาหารอีกพวกหนึ่งคือเป็นกินขี้เอา นั่น หนอน เป็นจั่งซั้นตั๊ว แมงขี้นูน บ่แม่น หยังเกาะ กุดจี่ กุดจี่ก็อยู่นำขี้งัวขี้ควายแหม พวกเฮาก็ยังเอามันมากินอยู่ บ่เห็นบ่ ตาสินเจ้ามักกินบ่ กุดจี่ไฟ เนี่ย กุดจี่งัว กุดจี่ควาย มันมีเขาออกมาสองอันกินนะ ขวาเอาตะกี้เนาะ มันมีงัวมีควาย เดี๋ยวนี้บ่มี บ่ได้ขวาแล้วเดี๋ยวนี้ จั่งซั้นล่ะ หลายอย่างที่เฮาบ่ทันเข้าใจถึงความจริง เข้าใจธรรมะ ความจริงของสรรพสิ่งทั้งหลายทั้งปวง ความจริงของสรรพสัตว์ทั้งหลายทั้งปวง ความจริงของสัตว์โลกเป็นไปตามกรรม เฮาบ่ทันได้เข้าถึง บ่ทันได้ใช้คำว่าพุทธะใดดอก แต่ว่าเป็นเครื่องผูกยึดติดยึดมั่นอันหนึ่งในการว่าศาสนาพุทธซื่อๆ เด้ หนทางของผู้รู้ผู้ตื่นผู้เบิกบาน หนทางของผู้รู้แจ้งเห็นจริงตามความเป็นจริงเด้นี่ นั่นแหละ แต่ว่านะ พวกเฮาต้องยอมรับความจริงเด้บัดนี้ ที่เพิ่นแสดงเรื่องนั้นเรื่องนี้ออกมา เอิ้นว่าธรรม ถ้าเฮารู้แจ้งเห็นธรรมแล้ว จิตจึงเป็นพุทธะได้ พุทธจิต จิตคือพุทธะ พุทธะคือจิต จิตคือผู้รู้ ก็เลยเอิ้นพุทธะ จั่งซั้นแหละ ถึงว่าฝึกหัดปฏิบัติไปเรื่อยๆ เรื่องอันประวัติ เฮาก็บ่เห็นนำดอก แต่ว่าภาษาส่ำเฮาสิเห็นซื่อๆ ได้คือกัน เนี่ย เฮาเอาตัวเอง อันนี้พูดถึงว่าเฮาเว้าเรื่องที่ เว้าความรู้เจ้าของซื่อๆ ให้ฟังซื่อๆ ลองระลึกเบิ่งกันนะ มันแม่นบ่ แม่นแน่ แต่ว่าบ่ได้ให้เว้าให้ผู้ใดเชื่อเด้ จักบ่ล่ะ ให้ฟัง มันแม่นบ่นอ เป็นจั่งซั้นเป็นจั่งซี้ โอ้ มันแม่นแหม ลงไปบุญใหญ่ บุญของลูกพร้อม เพิ่นอุทิศบุญสามเทื่อ หรือเพิ่นลงไปพุ้น ก็จิตเพิ่นพ้นแล้วเนาะ มันเลยเป็นความบริสุทธิ์ หนึ่ง สอง สาม ครั้งที่สี่พ้นเลย จั่งมาเกิดเป็นคน เป็นจั่งซั้นตั๊ว ครั้งที่สี่พ้นเลย หมายถึงเพิ่นอุทิศบุญของเพิ่นเองนั่นแหละ คำว่าบุญนี่ บ่ว่าสิเป็นบุญอันเกิดจากการให้ทาน อาหาร ยารักษาโรค เครื่องห่ม ตลอดทั้งที่อยู่อาศัย นี่เป็นวัตถุ เลยเว้ารวมกันว่าบุญ บุญซื่อๆ บุญจริงๆ ก็คือความสงบเย็น คือความดับ ว่านิพพานเลยก็ยังได้เลย บุญจริงๆ แต่ว่านี่บุญอันเกิดจากการให้ทาน บุญอันเกิดการขวนขวายในทางบุญ บุญอันเกิดจากการอนุโมทนาบุญ แหละ จั่งซั้น บุญอันเกิดจากหยังละ หลายอย่างโพด 10 อย่างน่ะ บุญกิริยาวัตถุนั่นแหละ บุญ เลยเอิ้นมารวมว่าบุญ ทีนี้เวลาเฮาอุทิศนี่ เฮาก็เลยบอกว่าขอผลทานบุญกุศลกรรมดีซะ มันจึงรวมให้ ที่ข้าพเจ้าก็ทำมาแล้วตั้งแต่อดีตจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่มารดาบิดาข้าพเจ้า ญาติข้าพเจ้า เจ้ากรรมนายเวรข้าพเจ้า ตลอดทั้งสรรพสัตว์ทั้งหลาย ทุกหมู่เหล่าบรรดามี เนี่ย ซั่นแหละ ก็เลยบ่ว่าบุญอย่างเดียว เพราะว่าห่าลางคนบ่ทันได้เข้าถึงความจริง คำว่าร่วมบุญ บุญมันเกิดจาก 10 อย่าง มันเลยฮอด 10 อย่างเด้ บ่แม่นแต่เกิดจาก 10 อย่างอย่างเดียวเด้ บุญอันเกิดจากความอ่อนน้อมถ่อมตน ความสงบภายนอก หรือว่าเขาสิมาตีมาด่า สิยกมือสาธุ หรือว่ายกมือขอโทษขอขมาเขาจั่งซี้นะ เขาใจอ่อนก็มี นี่บุญนอก แค่ว่าทำให้เกิดความสงบได้โดยภายนอก มันผิดใจเขา ยกมือไหว้เขานี่ อ่อนน้อมถ่อมตน และนี่ก็แม่นอย่างหนึ่ง โอ้ย หลายกะด้อ บุญอันเกิดจากการปัดกวาดลานพระเจดีย์ต้นศรีมหาโพธิ์ แน่ อานิสงส์ตั้งหกพุ้นเด้ละบาด ธรรมดาบ่ นั่นแหละ บุญอันเกิดจาก เลยเอิ้นว่าบุญกุศลกรรมดีซะไป ถ้ายังบ่มีผู้ใดถกเถียงได้ เว้าหม่องมันสุด มันสุดไปโลดอะนะ แต่ว่าบุญ บางคนก็เอาไปแย้งว่าอุทิศไม่ได้ ไม่ถึง ซ่อยอยู่ในนรกยังซ่อยได้ เป็นหยังสิบ่ได้บาด แน่ นี่แหละจั่งว่า นี่คือธรรม นี่คือความจริง เฮาเว้าความจริง เฮาบ่ได้เว้าเอาแต่ยอดอย่างเดียว อยากให้ทุกคนค่อยๆ ทำความรู้จักตัวเองเด้อ อย่าไปรู้จักผู้อื่น รู้จักตัวเอง คือความเป็นจริงในประสบการณ์ชีวิตจริงของตัวเอง ความเชื่อกับความจริงเป็นจั่งใด เอามาแยกมาแยะ เพิ่นก็เอาธรรมะนี่ล่ะแก้แกงให้ฟัง พวกเจ้าก็เทียบเอาตัวบาดนี้ คือบอกว่าเวลาเฮาไปทานเนี่ย จะไปทำทานแลกของ นั่น พวกเจ้าขอนั่นขอนี่ล่ะเอิ้นว่าแลกของ นั่น บัดนี้คำสอนพุทธเจ้าว่า อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่ามุ่งการสั่งสม เพื่อเราสั่งสมนี่เพื่อที่จะได้เป็นเศรษฐี เพื่อที่จะได้เป็นจักรพรรดิ เพื่อที่จะเป็นมหากษัตริย์ เพื่อที่จะไปเกิดเป็นหมู่เทพเทวดา เพื่อที่จะได้พบกันอีก เพื่อที่จะให้เกิดอายุยืน นี่แหละมุ่งสั่งสม เข้าใจบ่ล่ะ เนี่ย นี่คำพระพุทธเจ้า เฮาบ่ค่อยได้ฟัง ก็เลยเว้าภาษาง่ายนะ แม่นบ่ล่ะ ทานยังไงทำให้ถึงพระนิพพานได้ ก็อย่าไปหวังผลในทาน อย่ามีจิตผูกพันในผล อย่ามุ่งการสั่งสม อย่าเป็นการขอ หรือเฮาเรียกว่าอย่าขอ มันเข้าใจง่าย เห็นบ่ซั่น บัดนี้ผู้ใดก็ขอเบิดได้บาดนี้ สาธุเด้อ โลดพู้น อยากถูกหวยรวยเบอร์ ลอตเตอรี่ ตาลีให้ลูกเต้าเหล่าหลาน ได้เป็นเจ้าเป็นนาย เป็นผู้มีอำนาจวาสนา บ่เจ็บบ่ปวด บ่ป่วย บ่เฒ่าบ่แก่ เกิดภพใดชาติใดก็ได้เป็นพ่อแม่ลูกกันอีก พวกนั้นมันธรรมดาบ่ มันสิบ่ตายเป็นบ่ คนตายมาหลายรุ่นแล้ว นี่คือความจริง คือบ่ฮู้จัก แม่นบ่ล่ะ บัดนี้ก็เอาตัวใกล้ๆ เนี่ยนะ กูขอมาตั้งแต่กูเกิดพุ้นละ แต่กูจำความได้พุ้นละ มันได้อยู่บ่ นี่นะความจริง นี่คือธรรม คือความจริง การอุทิศบุญก็เหมือนกันนะ มันก็เป็นไปตามความหนักความเบาของผู้ที่รับ ถ้าสิเว้าเรื่องอาหารจั่งซี้ เฮาเอาเนื้อไปงัวกิน ควายกิน มันกินอยู่บ่ มันบ่กินเด้ มันบ่แม่นอาหารมันแหม แม่นบ่ล่ะ แต่สิมายืนยัน ถ้าว่าในติโรกันทสูตรนี่ เพิ่นเว้าตัวอย่าง เปรตชนิดสุดท้ายเท่านั้นจึงจะรับส่วนบุญได้ มันบ่แม่นเท่านั้น มันก็เป็นส่วนในความหยาบ ในความละเอียดแตกต่างกันเด้อ จั่งซั้นล่ะ แล้วก็ความหยาบความละเอียดต่างกัน หมู่เทวดารับบุญหยังมากที่สุด บุญอันเกิดจากการสวดมนต์มั่ง ภาวนามั่ง แสดงธรรมมั่ง ฟังธรรมมั่ง เข้าใจบ่ล่ะ คำว่าฟังเขาคือสิได้ ญาติของเราก็ได้ เชื่อมต่อไปหากัน เข้าใจบ่แท็กซี่ คือมึงได้ยินได้ฟังธรรม มึงเอาไปเว้าให้แม่มึงฟัง เอาไปเว้าให้ยาย ให้ตา ให้ลุง ป้า อาอาวฟัง บัดนี้จำบ่ได้ เปิดให้ฟัง แม่นบ่ล่ะ ก็นี่เด้ มันก็แผ่ไปจั่งซี้ตั๊ว บุญอันเกิดจากการฟังธรรมบ่ล่ะบาด มันบ่แต่ว่าบุญธรรมดาเด้ ปัญญาเกิดไปพร้อม แม่นบ่ล่ะ ก็จั่งซั้นแหล้ว นั่นคือส่วนที่เขากิน ถ้าสิเว้าเรื่องกิน อานิสงส์แห่งการฟังธรรมได้แบบ โอ้ มันแม่นของเพิ่นเด้เนาะ แหม จั่งซั้นก็ นั่นแหละจึงบอกว่า ภพภูมิต่างๆ ก็อาศัยเครื่องอาศัยของเขาโดยบุญ บ่โดยบุญ มันก็แตกต่างกันตรงที่ความหยาบความละเอียดต่างกัน เปรต อาหาร ยารักษาโรค เครื่องนุ่ง ตลอดทั้งที่อยู่อาศัย นี่เว้าเป็นต่ำๆ กลางๆ ไว้ เพิ่นเลยว่า รับได้เฉพาะชนิดสุดท้าย บัดนี้ ลึกละเอียดลงไปอีก มันก็เป็นไปคนละอำนาจ อำนาจบุญ อำนาจกรรมหรืออำนาจที่พวกเฮาสร้างไว้นี่สิว่าเป็นพ่อเป็นแม่เฮา หรือเป็นบุคคลที่เฮาต้องการสงเคราะห์จั่งซี้นา ก็เอาบุญอันเกิดจากทานก็อย่างหนึ่ง บุญอันเกิดจากการสวดมนต์ก็อย่างหนึ่ง บ่ล่ะ บุญอันเกิดจากการทำสมาธิภาวนาก็อย่างหนึ่ง เอาความสงบบริสุทธิ์นี่แผ่ไป แผ่ไป แผ่ไปเรื่อยๆ จั่งซั้นตั๊ว บุญอันเกิดจากการให้ส่วนบุญเนี่ย ขนาดเฮาให้เขา เฮาก็ยังได้คืนมาแหม นั่นแหละ หลายอย่างอยู่ดอกที่คนบ่ทันได้เข้าถึงความจริง บางอย่างเฮาก็เอาประสบการณ์เฮาเว้านี่แหละ เฮาบ่เว้าเรื่องของผู้อื่นปานใดดอก เว้าเรื่องตัวเองไปเห็นนี่แหละ เชื่อบ่เชื่อก็ซ่าง รู้จักบ่ล่ะ เข้าใจอยู่ว่าคำว่าก็ซ่าง เรื่องสั้น เอาเรื่องที่เจ้าของไปเห็นนั่นแหละมาเว้าให้ฟัง เอาเรื่องผู้อื่น เฮาบ่แม่นเขา เฮาบ่ได้ไปเป็นเนื้อหนังเดียวกันกับเขา เฮาได้แม่นความคิดเขา บ่ได้อยู่ในความคิดเดียวกับเขา และเลยว่าเจ้าคนพยา เวลาเฮาทำบุญการกุศลอิหยังก็ช่างเถอะ อุทิศไปเถอะ ได้หรือบ่ได้ก็เป็นเรื่องความหยาบความละเอียดต่างกัน ระหว่างหมู่สัตว์ทั้งหลายเหล่านั้น เทวดาก็สัตว์เด้อ เทวดาอินทร์พรหมก็สัตว์ บ่ได้แม่นว่า บ่แม่นประเสริฐแต่เจ้าของ บ่ได้แม่นเด้ เจ้าของเองก็สัตว์เด้ คนก็คักเด้ สัตว์ก็เลย หมาก็สัตว์ แมวก็สัตว์ ผีเปรตหยังก็สัตว์ จั่งซั้นแหละ สัตว์ทั้งเบิดนั่นแหละ เว้นไว้แต่อรหันต์บ่แม่นสัตว์ ขนาดอนาคามียังมีความเป็นสัตว์อยู่ 25 เปอร์เซ็นต์เด้ มันมีความอยาก เข้าใจว่าล่ะ ยึดติดตัวหนึ่งอยู่ แน่ ก็ไล่ลงมา สกิทาคาเด้ มีความเป็นสัตว์ 50 นั่น บ่แม่นสัตว์ 50 จั่งซั้นตั๊ว พระโสดาเด้ เนี่ย 75 เปอร์เซ็นต์ ความเป็นสัตว์ ความบ่แม่นสัตว์นี่ 25 เปอร์เซ็นต์ เทียบเปอร์เซ็นต์ จั่งซั้นตั๊ว แล้วความต้องการของเขาก็ต่างกันอีก ความรับรู้ของเขาก็ต่างกันอีก เพิ่นบ่ได้รับ เพิ่นขี้คร้านฟัง อัน สมมุติว่าโสดาบันจั่งซี้เนาะ เพิ่นขี้คร้านฟังได้เรื่องของปุถุชนเพิ่นเว้ากัน แม่นบ่ เขาเว้ากันเดี๋ยวก็อิจฉากันเรื่องนั้นเรื่องนี้ โอ้ย ลูกอีนั่นจั่งซั้น ลูกอีนี่จั่งซี้ แบบนั้นแบบนี้ เขาบ่ฟังเด้นั่นน่ะ เขาบ่รับ จิตเขาบ่รับแล้ว จักบ่ นั่นแหละ นอกจากประเภทเดียวกันรับกัน นี่เรียกว่าอาหารทางใจ แม่นบ่ล่ะบาดนี้ นี่อาหารใจของเขาเป็นแบบนั้น เขาบ่ฟังดอก อัน เฮ็ดจั่งใดสิรวยฮะ ไม่ ถ้าแน่จริงขอสามตัวนะหลวงพ่อ ว่าจั่งซี้ก็มี มึงอ่านเอาเองบ่เป็น มึงบ่ออก เบิ่งก็เบิ่งสูตรคูณหมู่นั่นเด้เนาะ เฮาบ่ได้สนใจแล้วนี่ จั่งซี้ก็ดีนะ นี่เปรียบจั่งซั้น บัดนี้ปัญหาของอันพระโสดาบัน พระสกิทาคาฟัง บ่ฟังเด้ คุณเขาเจ้าสิคืบกระบือกระบือไปขนาด เลยเอิ้นว่าอาหารใจของส่วนไผส่วนมัน คือโสดาบันบ่สนใจแล้ว เพราะว่าเขาผ่านแล้ว เขารู้แล้ว นั่นแหละ เลยเอิ้นว่าอาหารแต่ละชนิดแต่ละอย่าง เว้าเทียบว่าเป็นอาหาร บัดนี้ไปเทศน์ให้เปรตฟัง มันฟังอยู่บ่ เอา หิว หิว กูสิกินอย่างเดียวเด้ล่ะ แม่นบ่ บ่ได้ฟังเด้ แม้ความเกิดก็เป็นทุกข์ ความแก่เป็นทุกข์ มันสิฟังบ่ นั่นล่ะ อาหารใจ บ่ฟังแล้ว บัดนี้โยนเอาข้าวเอาน้ำให้มันกิน เบิ่งดู บัดมันก็กินทั้งตัว ก็จั่งซั้นล่ะเว้ย นั่นแหล้ว บัดนี้เอาเสื้อผ้าให้งัวให้ควายห่ม มันห่มอยู่บ่เดี๋ยวนี้ เนาะ ให้หมามันสิห่มอยู่ มันบ่ได้มักเด้ คนไปใส่ให้มันซื่อๆเด้ เห็นบ่ ตัดสิน ก็ซั่นแหล้ว ลองเอาเนื้อปิ้งไก่ให้มันเบิ่งดู มันสวบโลดหมาบัดนี้ สวบแน่นอน หมาแมวมันนี่สวบ ทอดปลาทูมันนี่ลองเบิ่งแหม ก็นั่นแหละ อาหารแต่ละอันแต่ละอย่าง เรียกว่าทำความละเอียดในความจริงแต่ละคนเด้อ ที่พวกเฮาบ่ทันได้รู้นะ จั่งซั้น นี่เว้าเรื่องการอุทิศบุญ ที่เขาว่าอุทิศบุญจั่งซั้นสิบ่ได้ดอกนะ มึงก็จะอุทิศตั๊ว กูสิเงิดบ่เนาะ นี่แหละครับว่าบุญมันก็เป็นความละเอียด บ่มีไผสิเว้าละเอียดปานนี้วะ ไผสิกล้าเอาตัวเองเข้ามาแลก แต่ว่านี่ มันสิแลกนี่ ย้านมันโง่ จักบ่ เขาจะไปเว้าไปตามความเชื่อที่ฟังผู้อื่นมาบ่ได้ดอก อ่านมาบ่ได้ดอก ได้บ่ละบาด แต่ถ้าผู้ใด ถ้าเว้าพระปัจจุบันนี้จั่งซี้ เฮาก็อ่านมาจั่งซี้ ว่าเฮาบ่อ่านซื่อๆ เด้ เฮาอ่านมาแล้ว บ้า กูระลึกเบิ่งเอาเองก็นะเด้ โอ้ มันแม่นจังซี้นะ ส่วนตัว เรื่องของปู่จันทาจังซี้ เฮาก็อ่านมาแล้ว อยู่ในโลลุวนรก นรกเย็น ไต่เกาะขึ้นไปตามฝาผนัง ถ้ำนั้นจักกว้างใหญ่ขนาดใด ประมาณบ่ได้ เวิ้งว้าง เย็นจนว่าหนาวแล้วแตกลงคือก้อนน้ำแข็งแตกนี่เด้ บ่ธรรมดา ขึ้นมาใหม่ เพิ่นเฮ็ดแบบใดน้อ อ๋อ จิตละเอียดระดับนี้ จิตละเอียดระดับนี้ เป็นบุญระดับนี้ เป็นอาหารของเขาระดับนี้ เฮาก็ฮู้จักตั๊ว นั่นแหละ นี่ก็อันหนึ่ง บัดนี้ ในพุทธกาลมีบ่ เป็นหยังสิบ่มี ฮั่งหลายตั๊วเนาะ ก็พระโมคคัลลาไปดับไฟนรก ดับบ่ล่ะบาด จั่งซั้นตั๊ว มันก็เย็นชั่วขณะ มันเย็นชั่วขณะ แต่ว่าบ่อาจสามารถซ่อยได้ ก็เลยมีวิธีอันอื่นในการซ่อยเหลือ เห็นบ่ล่ะ พุทธเจ้าก็ยังบอก มื้อที่จุติจิตเด้อ เคลื่อนที่จากสันดุสิตลงมาสู่ครรภ์พระมารดาเด้อ มื้อเดียวเท่านั้น นั่น ก็มีวิธีตั๊วบาดนี้ ก็อุทิศบุญอันเกิดจากการให้ทาน ยารักษาโรค เครื่องนุ่งห่มอาหาร ที่อยู่อาศัยนั่น ที่อยู่อาศัยเพิ่นก็ให้อุปัฏฐากเพิ่นเป็นผู้เฮ็ดให้ เฮ็ดกุฏิสี่หลัง พระสารีบุตรก็เฮ็ดคือกันสี่หลัง เพิ่นให้อุปัฏฐากเพิ่นเฮ็ดให้ พวกเขาปรารถนาไว้นั่นนะ พระคุณเจ้าอยากได้หยังบอกผู้ข้าเด้อ นั่นเอิ้นปรารถนาไว้ บอกกุฏิจักสี่หลังเด้อ พระสารีบุตรก็ขอให้เขาเฮ็ดให้ แล้วก็นิมนต์หมู่สงฆ์ไปรับเอานะ บุญมันก็ถึง อาหารก็เป็นบักหลายอย่างพุ้นเด้ล่ะ มันก็ไปบิณฑบาตเอาแหน่ หรือว่าขอจากอันผู้อันปวารณาไว้นั่นแหละแหน่เนี่ย นั่นก็ถึงจั่งซั้น ชนิดที่เป็นเปรต เข้าใจบ่ ชนิดที่เป็นเปรต ชนิดที่เป็นหยังก็แล้วแต่ แต่ว่ามันมีอยู่มื้อเดียว ในอุลัมพนสูตรนั่นแหละ 15 ค่ำเดือน 7 มีมื้อเดียว บ่ว่าสิสัตว์นรก บ่ว่าสิเปรตเด้ แม้กระทั่งเดรัจฉาน นี่แปลกประหลาด ธรรมดาเดรัจฉานมันรับจั่งซั้นบ่ได้ บัดนี้เฮามาคิดนึกดีๆ คิดนึกดีๆ ลึกเข้าไปมันเป็นแบบใดน้อ เพราะว่ามันเป็นเจ็ดชาติก่อน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เขาตายแล้วเขารับส่วนบุญจะไปเป็นเทวดา หรือเป็นเกิดเป็นคนเลยจั่งซี้ก็มี เดรัจฉานนี่เกิดเป็นคนและเทวดายากที่สุดเด้อ เปรตยังง่ายอยู่เด้อ เปรตนี่ง่ายกว่าอยู่ แต่ว่าง่ายกว่าก็จะมาเว้าเถาะ ตั้งแต่คนแท้ๆ สิไปเกิดเป็นคนเป็นเทวดาอีก มันก็สุดยอดแล้ว ดินในมหาปฐพีเนี่ย 420,000 โยชน์เด้อ ขี้ดินอยู่ในนี่ จักบ่ล่ะ 420,000 โยชน์เด้อ ในก้อนดินก้อนนี่ กับเศษดินที่ปลายเล็บพระพุทธเจ้าเทียบกัน คนส่วนมากเกิดแล้วไปไส อบายแม่นบ่ จั่งซั้นตั๊ว อะไรเยอะแยะ อันนี้เว้าฮะ ให้ทุกคนทำความเข้าใจใหม่ อย่าเพิ่งคัดค้าน อย่าเพิ่งขัดแย้ง อย่าเพิ่งยืนยัน อย่าเพิ่งตัดสินว่าผิดว่าถูกนะ เฮาก็บ่ได้คัดค้าน บ่ได้ยืนยัน บ่ได้ตัดสิน แต่พูดให้ฟัง จักว่าล่ะ ให้ฟังว่า แล้วเฮาก็เทียบจากปัจจุบันนี้กับที่มีในพระไตรปิฎกพร้อม ในอุลัมพนสูตร จั่งซั้นล่ะ บัดนี้ลงพระโมคคัลลานี่เป็นผู้เลิศฤทธิ์แม่นบ่ล่ะ ไปลงไปเบิ่งนรกมาหั่นมื้อนี้ โอ้ย พระคุณเจ้าบอกญาติผู้ข้าทำบุญมาให้แหน่เด้อ แน่ มันคือได้ซั่น มันคือมีซั่น จั่งซั้นแหละ บัดนี้คำว่าทำบุญมาให้แหน่เด้อ มันก็เป็นความหยาบความละเอียดต่างกัน สัตว์บางประเภท ก็เรียกว่าสัตว์บางประเภทซะ สัตว์นรกก็อย่างหนึ่ง บุญอย่างหนึ่ง เปรตก็อย่างหนึ่งเด้ เทวดาก็อย่างหนึ่งเด้ เทวดายังบอกให้ญาติพากันทำบุญทำทานเด้อเด้ แม่นบ่ล่ะ ให้มาทำบุญทำทานนะ ญาติว่าทำบุญทำทานเด้อ จั่งสิได้เกิดเป็นเทวดาซั่น มีโอกาสแล้วได้ฟังธรรมพุทธเจ้าแล้ว ก็ขอให้พวกเจ้าพยายามติดฟังธรรมพุทธเจ้าเด้อ เคารพหมู่พุทธธรรมสงฆ์เด้อ ถือเอารัตนตรัยอย่างเดียวเด้อ ก็บอกกันจั่งซี้นั่น ก็อาหารเขาเป็นแบบนั้น อาหารอันเครื่องอยู่หรือเครื่องอาศัยหรืออาหารใจ เขาก็อาศัยการฟังธรรมแบบนี้เด้อ ฟังธรรมแบบนี้ ก็นี่แหละเป็นอาหารเขา หรือว่าเป็นบุญอันเกิดจากการฟังธรรมไง จั่งซั้นแหละ หลายอย่างมันละเอียดที่ยังนี่ อันแนวจั่งซี้ สิเว้าเรื่องของกรรมให้ฟังก็ดี สัตว์โลกมันก็เป็นไปตามกรรม นี่ก็เลยแยกย่อยกรรมและความจริงต่างๆ ที่ว่ามันสามารถกระทำได้แบบใด เป็นแบบใด ฟังซื่อ สิเชื่อบ่เชื่อก็ซ่างได้ พระพุทธเจ้าเกิดมาหลายล้านพระองค์เนาะ เนี่ย หลายอย่าง บัดนี้คำว่าสัตว์นี่ ทำบาปได้บาปบ่ มันมีเปรตกาตนหนึ่งเดี๋ยวนี้ มันก็ยังเป็นเปรตอยู่เด้ พวกผู้เฒ่าผู้แก่กับบ่เฒ่าบ่แก่ก็มีอยู่ดอก หาบของ สิไปวัด วัดสมัยพระพุทธเจ้ากัสสปะ ตอนพระองค์อยู่ประทับ จักลืมชื่อแล้วล่ะ เอาเป็นชื่อว่าเมืองพาราณสีก็ซะไป มันจั่งเป็นมาตรฐาน สมัยใดก็มีเนาะ ตาสิน เมืองพาราณสี วัดอันจักชื่อว่าใด ลืมชื่อวัดแล้ว พระเจ้าก็พากันหาบ ลัดคันนาไปดอก ก็มีทางลำรางน้อยๆ อยู่ดอก ลัดไป กาตัวหนึ่งมันอยู่ กาบินลงมา มันก็มาจิกเอาปิ้งปลาแหม ปิ้งปลาขาว พยากรณ์ขนาดนั้นเด้ ปิ้งปลาขาวเด้ มันมีปลาขาวปลาสูดนำในปิ้งหีบเดียวกันนั่นแหละ กินไป หลังจากมันตายไปแล้ว มันจะไปเป็นเปรต เป็นอยู่เท่าเดียวนี่แหม โอ้ย ธรรมดาเด้ โตบักใหญ่พร้อม ได้รับความเจ็บปวด บาปบ่บาดนี่ สัตว์นั่น สัตว์เดรัจฉานน่ะ ลักกินของสงฆ์นั่นน่ะ บาปบ่ละบาดนี่ จั่งซั่นล่ะเว้ย มันแต่ของสงฆ์แล้ว เขาเจ้าตั้งจิตเจตนาไว้สิเอานี่ เอานี่ นี่ คือมันดีที่สุดสำหรับเขาแล้ว สิไปถวายพุทธเจ้า แต่ว่ากามากินก่อน จั่งซั่นแล้ว สัตว์ก็บาปเด้อ มันมีศาสนาบ่ บ่มี เนาะ นี่คือเฮาเว้าเรื่องธรรมะอะไรนี่ บ่ทันได้เว้าเรื่องศาสนานั่นศาสนานี่ แต่ว่าผู้ใดเดินทางเข้าถึงความจริงได้แล้ว จั่งว่าหนทางนี้เป็นหนทางเข้าสู่ความผู้รู้ผู้ตื่น เพราะว่าเอิ้นว่าศาสนาพุทธซื่อๆ เลยว่าพวกเฮาอย่าเพิ่งว่าอันนั้นนี่มันเป็นอัตตาตัวตน ศาสนานั่นศาสนานี่ มันฮ้อนไหม้คือกันเบิดล่ะ ศาสนาใดก็เลย ถ้าเว้าเรื่องศาสนา แต่ว่านี่เรื่องธรรมะนี่เสมอภาคกันเบิด ทำบุญก็ได้ความสงบเย็น ไปเกิดในทางที่ดี ทำบาปก็ได้ความเร่าร้อนและกังวล ไปเกิดในหม่องต่ำ มีอบายเป็นต้น นั่น เป็นจั่งซั่นแหละ บัดนี้เว้าเรื่องสัตว์ไปเป็นเทวดามีบ่ล่ะ ก็มี ไปเบิ่งที่โฆสกะเทพบุตร โฆษณา หมาตัวนี้เอิ้นคนมาใส่บาตร เลยเอิ้นว่าโฆสกะเทพบุตร พวกเฮาเห็นโฆษณาอยู่นี่ก็เอามาจากหมานั่นแหละ แม่นบ่ล่ะ คือบ่เปลี่ยนคำใหม่ซั่นเนาะ ก็มาจากหมาตัวนั้นแหละ แต่ว่าตอนนี้มันก็เป็นเทวดาอยู่เด้ หังด่ามัน เทวดาหมา เนี่ย เวลามันทำดีมันก็คือได้ดีอยู่ เอา จั่งซั่นล่ะเว้ย นี่กามันทำบาปมันก็ตกนรกบ่เอา ตก หรือสิพูดถึงอันในเวียนว่ายตายเกิด เคยเป็นผัวเป็นเมียกันน่ะ ยังฮักเมียอยู่นี่ ตายไปปุ๊บไปเกิดเป็นงูเขียว เต้นใส่เมีย มันก็ตกใจ ตีตุ๊บซ้ำ แต่ว่าจิตมันยังข้องอยู่ เห็นบ่น่ะ อาสวะนี่ข้องอยู่ ยังฮักเมียอยู่คือเก่านี่ ไปเกิดเป็นหมามั่ง เขาว่า เออ อีนี่เอาผัวเป็นหมาเนาะนี่ ฆ่าหมาซ้ำ ไปเกิดเป็นลูกงัว งัวเลี้ยงนำกันนั่นแหละ พอดีมันก็พอดีแกงวะกัน กับตัวจิตก็เข้าท้องงัวดิ นั่น ไปเกิดเป็นกับแก้มั่ง ขี้เกียมมั่ง มาชาติที่เจ็ดมันก็จั่งไปเกิด บัดนี้เขาเอาผัวใหม่ติ จักว่าล่ะ เขาเอาผัวใหม่ ก็เลยได้มาเกิดเป็นลูกเมียเจ้าของนั่น แต่ว่าแม่อุ้มบ่ได้เด้ จักว่า คือว่าล่ะ มันเกิดติดๆๆๆ มันก็เลยระลึกชาติใดในชาติหนึ่งว่า โอ้ย อีนี่มันฆ่ากูมาตลอด แต่กี้กูเป็นผัวมัน บัดนี้กูมาเป็นลูกมัน กับผัวใหม่ มีแต่ตากับยายได้เป็นผู้เลี้ยงได้ ผู้นี้เลี้ยงบ่ได้ แล้วก็จั่งซั่นแหล้ว ก็เลยได้ไปบวชนั่นแหละ นี่ก็อีกอย่างหนึ่งนะ จั่งซั่น เวียนไปเวียนมา อันนี้คือแก้คำว่าอุทิศบุญได้หรือบ่ได้ เลยบอกว่าอาหารของหมู่สัตว์เป็นคนละอย่างกัน คือเฮาสิเอาเนื้อไปให้งัวให้ควายกิน มันก็บ่กิน บ่แม่นอาหารมัน แต่ว่าล่ะ ก็เลยว่าการทำบุญมันก็มีตามกาลตามเวลา ความหยาบความละเอียดหลายๆ อย่างต่างกันอยู่ แล้วอาหารนี่เป็น ส่วนอาหารใจของหมู่เทวดาก็อย่างหนึ่ง นี่ก็เรียกว่าบุญอันเกิดจากการสวดมนต์ บุญอันเกิดจากภาวนา บุญอันเกิดจากการให้ธรรมทานเป็นทาน นี่ก็เป็นบุญ บุญอันเกิดจากการแนะนำ ขวนขวายและทางบุญ ขนาดชี้ทาง คือโคจกะมันชี้ทางเลย พระมาแล้ว มาใส่บาตรเด้อ มันหอนนั่นแหละ ภาษาเขาจั่ง เรียกว่า อย่าเพิ่งมายืนยันตัดสินอีหยังนะ ขนาดความรู้จริงที่เฮาไปฮู้เอาเอง เฮาก็บ่ได้ยืนยันเด้ แต่ว่าให้ฟัง ให้ทุกคนลดหย่อนผ่อนลงมา อย่าคึกคะนองปาก เอาไม่ได้ เอาไม่ได้ ที่เห็นเฮาเว้าว่า เอาให้บ่ได้ดอกนี่ คนกับคนนี่ ความหมายของว่าคนกับคนเด้ ที่ว่ามาขอพึ่งบุญพึ่งบารมีหลวงพ่อนี่แล้ว เฮาฮ้องใส่ว่า ว้าย พระเจ้าให้ไผได้ เจ้าก็เฮ็ดเอาเองตั๊ว หมายถึงว่ายกความรู้สึกนี่ให้ เข้าใจบ่นี่ นี่แหละ หมายถึงยกตัวนี้ให้ เอาให้กันบ่ได้นะ เจ้าต้องไปเฮ็ดเอานี่ คนกับคนแล้ว บ่ได้เหมือนกันกับพวกผีพวกเปรตเด้บาดนี่ นี่บุญเกิดจากความสำเร็จของเฮาปุ๊บ สมควรเอาไปใส่ซอยไผ ซอยไผ ซอยไผ เป็นไปตามความอยากความละเอียดตามที่เขารับได้ตั๊ว ว่าซั่นเฮาสิว่าผลทานบุญกุศลกรรมดีบ่ และพากันไปพิจารณาใหม่ ว่ามันก็เป็นตามระดับของมัน ตามความละเอียดละออของมัน จะเว้าประวัติผู้อื่นก็มี คือหลวงปู่มั่นไปซอยคนตกนรกก็ยังมี สองพี่น้องเป็นเปรตเฝ้าเจดีย์อยู่นั่น ยุ่งยากกับก้อนหินอิฐหินดินทรายเนี่ย เพิ่นก็ยังบอกให้เปลี่ยนใจใหม่เด้อเนี่ย ก็ยังไปเป็นเทวดาได้ แม่นบ่ล่ะ เว้าเรื่องหลวงตาทั้งหลายแล้ว ของเฮาคลุกคลีอยู่หั่นทั้งหลายแล้ว ตกนรกคักๆ เลยนายตำรวจ โอ้ ลูกเขายังอยู่ เดี๋ยวมันสิเครียด เมียก็ยังบ่ทันตาย พวกลูกก็ยังบ่ทันตายนะ เอาเงินให้ เงินเดือนออกมาเท่าใดก็ให้เมียเบิด แต่ว่าลาวซังหลวงตา ลาวซังหลวงตา จั่งซี้นะ แต่ว่าพวกนี้ได้เงินมาก็มาทำบุญกับหลวงตา ผ้าป่าทองคำซอยชาติตลอด ตลอด จักเกิดหยังละ เมาเหล้าตาย เพิ่นนั่น แล้วพวกนี้มาภาวนาได้ก็เศร้าหมอง เศร้าหมอง หลวงตาลาวเลยสงเคราะห์ให้นะ นั่นแหละ ลงไปนรกพุ้นเด้ ไปเผลอแป๊บเดียวเท่านั้น โมทนาบุญกูแม่ จั่งซี้ แน่ มันเปรียบเรื่องว่าน้ำทะเล กับมีขอนไม้หนึ่ง ผู้หนึ่งลอยคอในทะเล ว่าแต่มันมีหยังมันก็คว้าใส่เบิดตั๊วเนาะ แม่นบ่ล่ะ มันก็ขึ้นปั๊บโลดตั๊ว เพิบ พุ้น ไปเกิดเป็นเทวดา จั่งซั้นตั๊ว ซั้นแหละ พวกนั้นเลยภาวนาไป ภาวนาไป เห็นพ่อขึ้นมาเป็นใส่ชุดสวยงามแบบเขาก็ดีใจตั๊ว จั่งซั้นล่ะก็ยังมี แต่ว่าเฮาบ่แม่นเพิ่น เฮาก็ถามเอานี่แหละ ทางเพิ่นทางบ่บอกเฮาดอก ว้าย บ่บอกก็ซ่างนะ เบิ่งเอาเองก็ได้ จั่งซั้นตั๊ว นี่เป็นความขี้โม้ให้ฟังซื่อๆ เด้อ บ่แม่นเรื่องจริงดอกตั๊วนะ เห็นจริงอยู่ แต่ว่ามันก็บ่ได้เอามาให้ผู้ใดเบิ่งนำได้แหมเนาะ เรียกว่าฟังเอาเด้อ ฟังซื่อๆ อย่าเพิ่งเชื่อ พวกเจ้าอย่าเชื่ออิหยังง่ายๆ พวกเจ้าต้องไปพิสูจน์ด้วยตัวเอง เห็นเอาเอง จั่งสิเป็นจริงได้ จั่งสิถึงคำว่าพุทธะรู้ได้นะ เว้าเรื่องการอุทิศบุญ มันมีหลาย มันมีความละเอียดหยาบต่างกันอยู่ หรือว่าบุญในนรกจั่งซี้ ก็คือพระโมคคัลลา พระสารีบุตร ในอุรัมภณสูตรเด้อ เบิ่งเอา อุ้ย มันหลายได้จริงๆ อะ เยอะกว่านั้นอีก เฮาก็จำบ่ได้ทั้งเบิดดอก หลายองค์อยู่เด้ เพิ่นซอยพ่อซอยแม่เพิ่นนะ หลายองค์ ในอัตภาพที่ 100 ก็ยังจื่อลูกเจ้าของได้ เห็นบ่ มันมีหม่องอาศัย มาถึง 100 ชาติที่แล้วพุ้นเด้ จั่งมาคิดพ้อว่าลูกกูบวช นี่แสงสว่างจากไสเอา แสงสว่างอันเกิดจากผู้เป็นลูกนี่ เห็นบ่นะ ตามธรรมดาแม่ลาวก็นางอันหยังล่ะ นางสาลีพราหมณีพุ้นเด้ล่ะ แม่ลาวพระปัจจุบันแม่นบ่ล่ะ อยู่เมืองนาลันทาหยังพุ้นเด้ล่ะ นางสาลีเด้ พระสารีบุตร พุทธเจ้า พวกเฮานะมันทะลึ่งซื่อๆ เด้ ถ้าสิถืกเว้าถึงความจริงแล้วมาเปิ้นจะเว้าเขาซั่นเด้ ถ้าว่าว่าซั่นคนก็บ่เข้าใจ พุทธเจ้าเอิ้นลูกนางนั่นลูกนางนี่เด้ แต่เฮาภาษาเฮาเราอูกอีนั่นอีนี่เด้ แม่นบ่ล่ะ จั่งซั่นแล้ว เฮาเป็นทะลึ่งเอิ้นจั่งซั่นซื่อๆ เพิ่นชื่อว่าอุปติสสะ แต่ว่าอุปติสสะคนก็บ่เข้าใจบัดนี้ คือพระโมคคัลลานะ พระโกริตะเด้นั่นน่ะ ลูกนางโมคคัลลาพราหมณีนั่นก็เลย แล้ว แต่เฮาฮู้ความจริงสิ เฮาสิกล้าว่าอยู่บ่เนาะ ขนาดฮู้แล้วก็ว่าคือเก่าล่ะ บ่ซั้นมันสิคร้านอธิบาย ผู้นั้นคือผู้นั้น ผู้นั้นคือผู้นั้นเนาะ แม่นบ่ล่ะ ถ้าเป็นสมัยนี้มึงกล้าเอิ้นอยู่บ่แท็กซี่ ลูกนางสารีไปหยัง มึงกล้าว่าอยู่บ่ เอ้า เขาเจ้าบ่ได้เอิ้นกันจั่งซั้นเด้อ พระอานนท์ยังบ่กล้าเอิ้นพระสารีบุตรว่าจั่งซั้นเด้ เด้อ มีแต่เอิ้น บางทีก็เอิ้น พระพุทธเจ้าอนุญาตว่าให้ว่าอาวุโสซะ เพราะว่าเพิ่นบ่กล้าเอิ้นออกชื่อเด้ ว่าธรรมดาเด้ ความเคารพของเขาเจ้า เคารพกันโดยธรรม นั่นแหละ ถ้าเฮารู้ตัวนี้เนี่ย เฮาสิบ่กล้าเว้าแล้ว แล้วมันได้ว่าจั่งซี้แล้ว เลยว่าไปซะ เฮาก็บ่มีเจตนาว่าลบหลู่เพิ่นดอก จั่งซั้น หลายอย่างหลายแนวที่ว่า บุญก็มีความหยาบ มีความปานกลาง และมีความละเอียดต่างกัน ที่สามารถอุทิศให้ซึ่งกันและกันได้ ผู้ใดทำความละเอียดลึกซึ้งเข้าไปได้ เห็น รู้แจ้งเห็นจริงตามความเป็นจริงแล้ว มันสิหาคำมาเว้ามาบรรยายให้ฟัง มันยากเด้ ว่าธรรมดา แหละ จั่งว่าจั่ง เพื่อว่าบ่อยากให้คึกคะนองปาก ในการว่าบ่ได้จั่งซั้น บ่ได้จั่งซี้ มันก็เป็นตามความหยาบความละเอียด ก็ได้ไปตามส่วนของมันอยู่ มันว่าบ่ได้ หรือแม้กระทั่งว่า ที่พระอนาคามีลงมาโลกมนุษย์ได้บ่ ลงมาได้อยู่ แต่ว่าบ่แม่นมาเกิดเด้อ พระทัพพะ หยังละ แต่สมัยพระพุทธเจ้ากัสสปะ ที่มีพระขึ้นไปเทิงภูเขาห้าองค์ เขาเจ้าเคยเป็นหมู่กัน ผู้หนึ่งบรรลุอรหันต์ไปแล้ว พวกนี้ก็บ่ยอมกินข้าวดอก ผู้หนึ่งได้อนาคามี พวกหนึ่งได้ฌาน พวกหนึ่งก็ได้นั่นแหละ แล้วมาเกิดเป็นสุนักขัตตลิจฉวี หมู่พวกที่บรรลุพระอนาคามีน่ะ สุนักขัตตลิจฉวีน่ะ ยืนกินขี้อยู่นั่นน่ะ อ้าปากใส่ส้วม ทำท่าอ้างตนว่าเป็นพระอรหันต์ วันนี้หมู่เลยลงมาเตือน ลงมาได้บ่ ได้ บ่แม่นลงมาเกิดเด้ ลงมาเตือน ลงมาบอก คือเอิ้น เฮาสิเอิ้นว่าไง ว่าเทวดามาบอก นี่แหละคือเขาเจ้ามีบุญคุณซึ่งกันและกันนำ อันหนึ่ง เห็นว่าเคยเป็นสหธรรมิกซึ่งกันและกัน เคยลำบากมานำกันในการบำเพ็ญ เหมือนกันล่ะกับพวกเฮาบัดนี้เด้อ อิหยังก็ซ่างอุทิศโลด ผลทานบุญกุศลกรรมดีไป บาดเฮาสิตายมันต้องมีผู้มาสะกิด มันก็สิใส่หูดอก แม่นบ่ล่ะ จั่งซั้นแหละ คือนิทานที่เว้าให้ฟังล่ะ พ่อใหญ่หยังล่ะ ลืมชื่ออีกแล้ว แต่ว่าเดี๋ยว อย่าเพิ่งนั่นนะ เว้าดีๆดอก อันนี้ก็เลย ว่าคุณพ่อมาอยู่กับหนูนั่นนะ มันไปอยู่กับหนูแล้วกู มาอยู่กับผม กูบ่ไปเด้ บางหันเนาะ ตาสิน หรือเจ้าสิไปอยู่กับผม ข้อยก็ฟาดแม่งอยู่กับหนูพุ้นแหล้ว เป็นซั่นตั๊ว แล้วก็ไปอีหลี สวรรค์ชั้นดาวดึงส์ ลาวไปดอก จั่งซั้นตั๊ว ชื่อว่าใด ลืมชื่อละ เราดูอยู่ดอก นั่นแหละ จั่งว่าทุกคนสั่งสมความดีไว้เถอะ สั่งสมไว้ สั่งสมไว้ แล้วก็ที่มันแน่นอนที่สุดก็คือ ทุกคนที่ห่างไกลจากอบายภูมิได้นี่นะ ถือเอาพระรัตนตรัย ฟังธรรมเรื่อยๆ ปฏิบัติมั่งเป็นบางกาลเวลา แม้จะมีการทำผิดศีลมั่งเป็นบางครั้งบางคราวก็ช่าง เป็นธรรมดาคือกัน แนวมื้อนั้น แต่ถือเอาพระรัตนตรัยไว้ ภพชาติเฮาสิหดสั้นลงเด้อ บ่ธรรมดาเด้ การใคร่ครวญ การคิดนึก การถึงพระรัตนตรัยนี่ นึกถึงคุณพระพุทธเจ้า โอ้ย ลำบากคักเนาะ กว่าสิได้เป็นพระเจ้า กว่าสินำธรรม กว่าสินำความจริง สิ่งทั้งหลายเหล่านี้มาให้แก่หมู่สัตว์ได้ปฏิบัติตาม ทำตาม ทั้งๆที่พระองค์เองนั่นน่ะ สามารถที่จะเข้าถึงพระนิพพานตั้งแต่เห็นพุทธเจ้าองค์นั้นเลยก็ได้ แต่เป็นหยังคือมาอดเอาเพื่อคนอื่นคักแท้นี่ นี่เลยเอิ้นว่าระลึกนึกถึงพุทธคุณ คุณของพุทธเจ้าอะ ผู้รู้ผู้ตื่นผู้เบิกบาน เพิ่นนำออกมาให้เป็นครูของเทวดาและมนุษย์ก็ว่าไปนั่นแหละ นี่ระลึกถึงพุทธคุณแบบนี้ บ่แม่นแต่คำว่าอิติปิโสภะคะวาอะระหังสัมมาเด้ บ่แม่นแต่คำเดียวนั่นเด้ มันหลายอย่างนั่นเด้ ถ้าสิกล่าวถึงคุณของพุทธเจ้า แม้ว่าพุทธเจ้ากับพุทธเจ้าจะกล่าวคุณซึ่งกันและกันเอง กัปหนึ่งสิ้นไป คุณของพระศาสดา แต่ละองค์แต่ละองค์ยังไม่สิ้นไป กัปหนึ่งเด้ พุทธเจ้าเว้าอย่างเร็วเด้ มันธรรมดาเด้ ก็ได้ละ ลืมแล้ว 36 คำเนาะ เฮาเว้าไปไสน้อ พุทธเจ้าได้ 36 ประโยคข้อความ พระอานนท์เร็วที่สองเด้ ได้แปด นั่น จั่งซั้นแล้ว บัดนี้พุทธเจ้าเว้ากันเร็วขนาดนั้น ก็ยังว่ากัปหนึ่งสิ้นไป คุณของพระพุทธเจ้าองค์นั้นยังไม่สิ้นไป ป๊าด เออ ธรรมดา เทียบได้บ่เนาะ นั่นแหละ คือการระลึกนึกถึงพุทธคุณ พุ้นระลึกถึงตั้งแต่เพิ่นเริ่มต้นปรารถนามา หรือก่อนนั้นเข้าไปอีก ลึกเข้าไปอีก พุ้นตั้งเป็นนางหยังล่ะ ลืมชื่ออีกแล้ว นางวดีดาหยังนั่นแหละ จั่งซั้นก็หลาย แต่เพิ่นสิฟังธรรมพุทธเจ้า พระอันปุราณทีปังกโรองค์นั้น ก็บรรลุไปแล้วเด้ แต่ว่ามีความปรารถนา เฮ็ดจั่งใดน้อสิได้เป็นพุทธเจ้าคือพี่ชายน้อนี่ อ้ายเพิ่นเด้นั่นก็เลย มันคนละแม่เด้ แล้วแต่พุ้นน่ะ ไล่เบิ่งดู 40 อสงไขยแสนกัปพุ้นนี่ เว้าย้อนหลังให้ฟัง ไล่มา จั่งซั้นแล้ว แต่เพิ่นสิลา หรือว่าเพิ่นบ่เอาอีกแล้ว สาวกอย่างเดียวนี่ได้เลยนะ แต่เพิ่นบ่เป็นจั่งซั้นติ จนว่ามาฮอดได้รับพุทธทำนาย เพิ่นว่าพระทีปังกรทำนายบัดนี้ ธรรมดา เพิ่นระลึกนึกไปเนี่ย ประโยชน์อะไรที่เราผู้มีกำลัง เห็นว่า ประโยชน์อะไรที่เราผู้มีกำลังจะข้ามไปให้ไปถึงฝั่งแต่เพียงผู้เดียวนั่น เราจะขึ้นสู่ธรรมนาวา แล้วพาหมู่ชนทั้งหลายข้ามไปด้วยกัน อดทนขนาดนั้นเด้ พระเจ้าเขาว่าธรรมนาวา ความจริงแห่งเรือชีวิต ข้ามไปด้วยกันนั่น แล้วก็ได้รับพุทธทำนายกับพระทีปังกรนั่นแหละ ทำนายให้จั่งซั้น ที่จริงซ้ำเพิ่นสิฟังธรรมมันบทเดียวเท่านั้น มันก็บรรลุแล้วเด้ แต่ว่าเพิ่นบ่เอา นั่นแหละคือคุณนี่ หมายถึงระลึกนึกถึงบุญคุณ เอาไล่เบิ่งดูมันหลายคือหยังเด้ แต่ละภพแต่ละชาติ มันเกิดเป็นไก่ มันเกิดเป็นกา มันเกิดเป็นหมา เกิดเป็นหมู เกิดเป็นเสือ เกิดเป็นนก เกิดเป็นอีแห้ง เสียสละตนเองเบิด เพื่อที่สั่งสมโพธิญาณนี่ อยากบอก ธรรมดา นั่น มันละเอียดคือหยังเด้ ว่าซั่นเพิ่นสิว่า อันพุทธวิสัยอย่าไปคิดเถาะ แม่นบ่ล่ะ มันสิส่วนเป็นบ้า มันบ่แม่นธรรมดา มันได้หน่อยเด้ เจ้า 40 อสงไขยกับว่ากัปหนึ่งสิ้นไปยังไม่หมด โอ้ แม่นความเพิ่นนั่น เห็นบ่ล่ะ เฮาก็ระลึกของเฮาเอง โอ้ มันบ่เบิด กูก็เซาดีกว่า มันแม่นแล้ว ยอมแล้ว ยอมแล้ว จั่งซั้นตั๊ว 40 อสงไขยแค่กัปเดียว มันบ่ได้เบิดอยู่แหม ไกลกันบ่ล่ะ เว้าเรื่องแปลกๆ ให้ฟังแหน่มื้อนี้เนาะ ศูนย์ ศูนย์นี่คนว่าอุทิศบุญบ่ได้ บ่ได้ มึงก็อย่าอุทิศตั๊ว อุทิศบาปได้บ่ ได้ แต่ไผสิรับ เนาะ รับอยู่บ่ตาสิน บ่ได้รับก็ซ่าง บางคนไปดีใจนำเขาเวลาเขาเฮ็ดบาป แม่นบ่ล่ะ คือพระพุทธเจ้าเฮาสมัยเสวยชาติ พระพุทธเจ้าเป็นเด็กลูกชาวประมงเด้อ แม่นหยังสู แม่นหยังสู ปลา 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 เขาก็ทุบหัวสิขี้กินนั่นแหละ ดีใจนำเขา ยังเป็นโรคปวดหัวนะ เขาก็บ่ได้อุทิศเด้ล่ะ เจ้าของไปดีในใจนำเขาซื่อๆ ดีใจในบาป แม่นบ่ล่ะ ไอ้จั่งซั้นตั๊ว เมื่อแต่อุทิศบุญเฮาก็เอาตั๊ว แต่อุทิศบาปไผสิไปเอาเนาะ ได้เบิดแหละทั้งบุญทั้งบาป แต่ว่าไผสิเอาอยู่บ่ล่ะ ขนาดอุทิศบุญแท้ๆ ให้กับสัตว์บางหมู่เหล่าก็ยังเอาไม่ได้ นี่จึงบอกว่ามันมีความหยาบความละเอียดต่างกัน เพราะว่าบุญก็ดี ก็เลยเปรียบเทียบว่าอาหาร อาหารของสัตว์แต่ละประเภท อาหารของเทวดาเป็นแบบนี้ เนี่ย อาหารใจนั่นแหละ อาหารพรหมเป็นจั่งหยัง เอา ปีตินั่นแหละ อาหารพรหมก็เลย ใช่ว่าละบาดเนี่ย อาหารหมู่พรหมก็คือกินปีติ อิ่มในปีตินั่นเอง เขาอยู่ได้เพราะว่าปีตินั่นเอง และส่วนอาหารเทวดาหกชั้นลงมาก็อย่างหนึ่ง อาหารเปรตก็อย่างหนึ่ง กูกินได้เบิดนั่นล่ะเปรตนั่นนะ จักว่า สัตว์นรกก็เอาส่วนหนึ่งเข้าไป เฮ็ดดูๆ เฮ็ดซ้ำๆ มันก็ผุดขึ้นมาเองดอก แต่ว่าเฮาเป็นผู้เฮ็ดเด้ จั่งซั้น ตอนนั้นเขามีแต่วิบาก การรับกรรมอย่างเดียว การรับสิ่งที่ตัวเองกระทำอย่างเดียว มีแต่วิบากอย่างเดียว ก็เลยว่าพวกเฮาเป็นคนแท้ๆ นั่น ตอนนี้มีโอกาสแล้ว ใส่ใจตัวเอง บ่ต้องไปใส่ใจไผหรอก บ่ต้องไปใส่ใจไผ คำว่าภาวนานี่ ค คือทำให้ความรู้สึกของตัวเองเกิดขึ้น ให้เห็นความรู้สึกของตัวเอง พัฒนาตัวเองเด้ แต่เมื่อเห็นความรู้สึกตัวเอง ยังมีความยึดมั่นถือมั่น โดนอารมณ์อันถูกใจพอใจก็ดีใจ ขวนขวายแสวงหา โดนอารมณ์ที่ไม่พอใจก็รังเกียจ แม่นบ่ นี่ทำให้เกิดขึ้นแบบนี้ ทั้งสองอย่างล้วนแล้วแต่เป็นเหตุแห่งความเกิด ความเกิดอันใดก็ซ่างทุกข์ทั้งนั้น นี่ก็หันเข้ามาเบิ่งในตัวเอง ก็เห็นความรู้สึกตัวเอง ก็ยังมีความรู้สึกในความพอใจและไม่พอใจ เกิดอยู่หั่นแหละ ลองเบิ่งเอาวะ และเพิ่นจั่งให้เห็นสิ่งใดสิ่งหนึ่งกระทบแล้วบ่หวั่นไหวบัดนี้ เนี่ย ก็เลยมีวิธีการฝึก พุทธเจ้าสอนง่ายๆ หนึ่งดอก ลมหายใจบ่ได้สอนยากดอก อันนั้นเป็นอเนกปริยายโดยการเป็นกุศโลบายหว่านล้อม หลอกลวง เพื่อให้มาเห็นความจริง จักบ่ล่ะ หนทางลวงแห่งความสำเร็จเด้นั่นน่ะ กุศโลบาย คือจั่งเพิ่นตั๋วน้องเพิ่นนั่นเด้ ปนันทะนี่ซั่น เอาบ่ สิเอาให้นางฟ้า มีแต่ความ อุ้ย ก็เอาโลดเนาะ เนี่ย แต่เอาเฮ็ดจั่งซี้เด้อ สิได้ ก็ไปเฮ็ดนำเพิ่นเด้ บรรลุอรหันต์แล้ว ไผสิเอา แม่นบ่ซั่น มีแต่เฮาล่ะ บ่ทันได้บรรลุหยัง เอาแม่งเบิด เนาะ แท็กซี่ เอาอยู่บ่มึง โอ้ เอาว่าซั่น สะดาเมียนมาบ่ ปาดคอมันโลดเด้อ มันบ่ทันแม่นความรักดอกเด้อสู รักใดที่ปรารถนาการครอบครองเพื่อสนองตัณหาตน รักนั้นเป็นทุกข์ เพราะว่ามันบ่ได้รัก ไม่ใช่ความรัก เป็นความเห็นแก่ตัวเด้อ ถ้าสิเว้าเรื่องความรักแล้วนั่น มันบ่ได้ปรารถนาการครอบครอง บ่ได้สนองตัณหาไผเด้ เฮาทำเพื่อบุคคลที่รักให้ถึงที่สุดแห่งการพ้นทุกข์เด้ ถึงนิพพานพุ้น เฮาฮักแบบนี้ เฮาบ่ได้ฮักดอก สิเอามานั่น บ่ได้หวังการครอบครองจั่งซี้ แต่บุคคลที่รักเฮานั่น แม้ว่าบ่มีโอกาสได้อยู่นำจั่งซี้ ขอให้ได้เฮ็ดให้หยังนำนิดๆ หน่อยๆ ก็ยังดี ก็พอใจแค่นี้ก็เอาแล้วเว้ยเนาะ มันจั่งบ่ทุกข์ นั่นแหละ จั่งซั้นแหละ ว่าเฮาเอาหลาย 18 ล้านโกฏิพุ้นเด้ กูบ่ได้เอาน้อยๆ เด้ เอาบ่ตัดสินเจ้า ไม่เอาก็ว่าโลด ไปหยังก็ดี มันแล่นบ่ทันเจ้าดอก ฮิปโป มันตุ้ย เพิ่นตั้งปุ้งอยู่แนวค้ำไว้นะ แล้วถ้าสิเว้าถึงความรักเด้อ คนเฮาส่วนมากมันบ่แม่นความรักที่แท้จริงดอก มันเป็นความเห็นแก่ตัว ปรารถนาการครอบครอง สนองตัณหาเจ้าของเอง อยากให้เขามาเอาอกเอาใจ ถ้าบ่อยากอกหัก ถ้าบ่อยากผิดหวังเด้อ ก็อย่าไปหวังตั๊วเนาะ ง่ายบ่ ก็อย่าไปหวังตั๊ว แต่บ่อยากอกหัก บ่อยากผิดหวัง ง่ายบ่ล่ะ คือจั่งเฮาบอกน่ะ ถ้าอยากพ้นจากกรรมเก่า ก็อย่าคิดถึงเรื่องเก่าๆ ตั๊ว ก็เท่านั้นหนึ่งเด้อล่ะ แต่สิเฮ็ดได้บ่ล่ะ ซั่นแหละ บอกว่า ความรักจริงๆ น่ะ มันเป็นกำลังใจ เป็นสิ่งที่สวยงาม สร้างโลกก็ได้ สร้างศาสนาให้สำเร็จก็ได้เด้ ความรักจริงๆ น่ะ พุทธเจ้าเฮากับนางพิมพาก็สร้างกันมา จนว่าสำเร็จเป็นศาสนาได้เด้ล่ะ เพราะว่าเขาเจ้าบ่ได้ปรารถนาการครอบครองเพื่อสนองตัณหาตน บ่ได้เฮ็ดเพื่อเจ้าของเด้ ไผก็ได้ กูแนะให้กูไปนิพพานอย่างเดียวเท่านั้นตั๊วล่ะ จั่งซั้นแหละ ส่วนอันพวกอันปรารถนาการครอบครองจั่งซี้ พวกนี้เป็นทุกข์ จริงๆ ความรักบ่ได้เฮ็ดให้ไผเป็นทุกข์ ที่มันทุกข์เพราะว่ามันเห็นแก่ตัว นั่นแหละ ขอให้พอใจได้เฮ็ดไปนำ มีความสุขอยู่ในใจ แล้วก็ให้ ถ้าผู้นั้นมีความสุขเข้าไปก็ยินดีร่วมกัน ก็ไปกับเขาเท่านั้นตั๊ว แต่อยู่ใกล้ๆ ข้างๆ ได้แนมเบิ่งจักหน่อยก็เอาเนาะ จั่งซี้ จั่งซั้นตั๊ว บ่กล้าเบิ่งอีหลีก็เบิ่งในจอโทรศัพท์ จั่งซั้นแหล้ว เฮ็ดตาเงี่ยงๆ เบิ่งก็เอาก็ได้ เพราะว่ากูบ่กล้าเบิ่งตรงๆ มันถืกไผเพิ่นก็ยิ้ม จั่งซั้นล่ะตั๊ว นั่นแหละ นี่เว้าความจริงเด้นี่ จั่งซั้นตั๊ว เดี๋ยวจั่งบอกว่า ความรักที่จริงเป็นสิ่งที่สวยงาม เฮ็ดให้โลกสดใส สร้างบุญบารมีไปนำกัน จนถึงที่สุดแล้วก็เข้านิพพานนำกันก็แล้วเด้เนาะ พวกมันเป็นทุกข์ก็เพราะว่ามันหวัง มันครอบครอง นั่นแหละ มันบ่แม่นความรัก มันเป็นเหตุความเห็นแก่ตัว พระพุทธเจ้าเฮา เอาทุกพระองค์เด้ล่ะ ถ้าสิเว้ามา แม่นบ่ ที่ว่าบ่มีคู่ในการสร้างบารมี หรือว่ามีจักองค์เด้ แต่ว่ากว่าสิสมบูรณ์มูลพร้อมในแต่ละองค์แต่ละองค์ โอ้ย มันธรรมดา มันเนิ่นช้านำผู้นั้นแหละ เนิ่นช้านำความเห็นแก่ตัวนั่นแหละ ที่มันช้าจริงๆ น่ะ นั่นแหละ อย่างพระศรีอริยะเมตไตรเพิ่นก็มี พระโคดมเฮาก็นางพิมพานี่เด้ แต่คำว่าคู่บารมีบ่ได้แปลว่าผัวกับเมียเด้ จักบ่ ผู้หนุนกำลังซึ่งกันและกันเด้ อันนั้นก็ต่างหาก นั่นแหละ หยังกันวะ ห่มผ้าไหม โอ้ย นอนเท่าใดก็ได้แล้ว จั่งว่าถ้าผู้ใดบ่อยากทุกข์นะ ก็จะไปหวัง จั่งซั้น สุดท้ายแล้วทุกคนหม่องมันสิสิ้นกันจริงๆ พ้นกันจริงๆ คือการเข้าพระนิพพานเด้อ คือการเข้าพระนิพพาน บอกวิธีที่ง่าย ความรักที่มันบ่ทุกข์ เจ้าก็อย่าไปหวังหยังตั๊ว เจ้าจั่งบ่อกหัก เจ้าจั่งบ่ผิดหวังเด้อ พวกเฮาเห็นคิดถึงเหงาเศร้ารอ คือพวกหวัง ถ้าบ่อยากทุกข์ก็อย่าหวังตั๊ว เข้าใจบ่ล่ะ เนาะ แท็กซี่ โอ้ มื้อนี้วัยรุ่นเด้ มื้อนี้ มื้อนี้วัยรุ่น จักว่า ถ้าบ่อยากเกิด ถ้าบ่อยากเจ็บ อยากปวด อยากป่วย ถ้าบ่อยากทุกข์ ก็อย่ามาเกิด ง่ายบ่ เฮ็ดจั่งใดสิพ้นจากกรรมเก่า ก็อย่าคิดเรื่องเก่าๆ สิยากหยังเนาะ เฮ็ดจั่งใดล่ะวิธีมัน ก็มีฮูดัง พวกเจ้าเด้อ หลายๆ คนอยู่ในนี่ เครียดผัว มาปฏิบัติธรรม แต่ว่ามาสร้างความสัมพันธ์ใหม่ บางทีก็เอาหมามั่ง มักผู้นั้นผู้นี้มั่ง เด้อ เข้าใจบ่ล่ะ จั่งซั้นตั๊ว พยายามอยู่ในลมหายใจให้มากเด้อ ไผก็ดี เอาจริงไปเด้บาดนี้ เมื่อกี้นี่เอาบ่จริง ถ้าบ่อยากทุกข์ ก็อย่ามาเกิด เพราะการเกิดมันเป็นทุกข์ ถ้าบ่อยากอกหักผิดหวัง ก็อย่าหวัง ถ้าอยากตัดจากกรรมเก่า ก็อย่าคิดถึงเรื่องเก่าๆ เข้าใจบ่ล่ะบาดนี้ เอาแม้ คิดถึงเรื่องเก่าๆ ทุกข์โลดแล้ว ไผก็ดีเนาะ นั่นแหละ อยู่ในลมหายใจ เอา สมาทาน นะโมตัสสะ ภะคะวะโต